จ่างซอจะขอซอถวายยกครูยกบา ครูบาอาจ๋ารย์เหียก่อนนะเจ้าเนาะ เอาฤกษ์เอาชัย ถือว่าวันนี้ก็เป๋นวันดีนะเจ้า โจกสองจั๊นนะเจ้าเนาะ ตรงกับวันตี้ 1 นะเจ้า เมษายน อ๋อ อันนี้โจกมาเจ๊า เจ้า เป๋นโจกเป๋นลาภ แม่นละ แหมบึดนี่จะเป๋นโจกเป๋นชัย เลขใผเลขมันนะเน่อ 4 โมงฮู้เรื่องเนาะ วันนี้ได้โห่กั๋นแน่นอนนะครับ งวดแล้วก็ได้โห่ นั่นแหละ เดี๋ยวได้ไห้ บ่ไห้ อ๋อ บ่ไห้นะ หุยนะ หุยใจ๋ดีนะ บ่ใจ้ว่า เจ้า หุยใจ๋บ่ดีนะเนาะ ถูกกี่ตั๋วก็งวดแล้วอะ โอ้ เลขหกตั๋วถูกสามตั๋ว โอ้ สามตั๋วต๊ายรางวัลตี้ 1 ก่ะเจ้า สามตั๋วแล้วมันอยู่คนละต๋ำแหน่ง โอ้ คนละตี้บ่ อยู่หัวตี้ อยู่ก๋างตี้ ครับ ก่อนจะจ๊อยจะซอนะครับ ขอยกมือ 10 นิ้วนะครับ กราบไหว้สาสิ่งศักดิ์สิทธิ์ เตปาอารักษ์ ครุฑ นาคน้ำ พระแม่นางธรณี เจ้าตี้เจ้าแดน สิ่งศักดิ์สิทธิ์กู้ต๋นกู้องค์เน่อนะครับ ขอถวายความเคารพครูบาพระสงฆ์องค์ข้าเจ้าทุกต๋นทุกรูป ตลอดเถิงภิกษุสามเณรทุกท่านทุกรูปทุกต๋นนะครับ กราบถวายความเคารพท่านพระครู ท่านพระครูวิสิทธิ์นะครับ พัฒนานุยุทธนะครับ ต๋นเจ้าอาวาสวัดนางแล กราบสวัสดีนักศีลนักบุญนะครับ กราบไหว้สานะครับ คณะเจ้าภาพทุกท่านทุกคนเน่อนะครับ ขอต้อนรับแหมปี้น้องต้งหลวง ห้างฉัตร เมืองยาว บ้านสันนะครับ เจ้า สายตางปงยังโคกแหมนะครับ ปงเหนือปงใต้ ตะกี้แม่ยายฟองแก้วเอาลูกอมมาแจกแล้วเน่อ ขอบคุณเน่อ แม่ยายฟองแก้ว แต่วันนี้ครับเป๋นโอกาสหน้าบุญเน่อนะครับ จ่างซอป้อจายอ้ายจันทร์ติ๊บนะครับ จ่างซอแม่ญิงน้องเอื้องคำ เจ้า ได้มาฮับใจ๊ปี้น้องนางแลนะครับ ฟังซอกั๋นในช่วงต๋อนเจ๊าสักช่วงนะครับ สวง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 10 นิ้วจ่างซอขอยอมือกราบพระแก้วรัตนะมีตังสามประก๋าน น้อมไหว้ขอเจิญพระธรรมมาอยู่ตี้ดวงต๋า เจิญพระสังฆามาอยู่ตี้หน้าอก พระธรรมวินัย พระไตรปิฎก เอ้ย จะไหว้จดหมดนะแก้วดีแสงงาม 10 นิ้วขอยกมือกราบ พระบนพระบาทและคุณพระนวิหาร พุทธคุณัง ธัมมคุณัง สังฆคุณัง ยกมือสานกราบน้อม สาธุนะเจ้า มาซอตวยกั๋นบ่ครับ พุทธนาคน้ำแม่นางทองระลิง จ้างซอจ้างปี้จะยกมือไหว้สา ตั๋วของไอ้จะขอไว้ยังเอาสิ่งศักดิ์สิทธิ์ ต๋นน่ะมีฤทธิ์ต๋นตี้มีศักดิ์ศรี พระไงยากา พระไงยากี เมื่อได้มางานรักษาปี้น้อง พุทธัง ธัมมัง สังฆัง สังโฆ อิติปิโส ขอนะโมปกป้อง จ้างซอไอ้จะไหว้เสียก่อน ไอ้จะเจิญกู้ต๋นนา จะขอไหว้คุณนาง 108 ไหว้ตึงคุณแดด คุณฟ้า คุณฝน วันนายอดยิ่งมหามิ่งมงคล ไม่กังวลตึงบ่หื้อมาไกล ขอหื้อมันงาม เหมือนกับดวงดอก นี่ละเนาะ นี่ละนา ไหว้ค่อยๆ เน่อปี้อ้ายจันทร์ติ๊บ สวัสดีป้อเลี้ยงเน่อ เออ สวัสดีเจ้า เบิด 4 โมงเป๋นป้อเลี้ยงหมด วันกุศลผลบุญกู้สิ่ง ขอหื้อมันลิ่ง มันไหล ยกั๋นมาตึงหนุ่มมาตึงเฒ่า ขอหื้อมันงาม หื้อได้เจริญเหลือเก่า นี่ละเนาะ โอ้ละนาง นาย วันที่ 1 เดือนเมษายน ขอยกมือประนมไหว้วัดวาและอาวาส ปี้น้องเมืองคำขอยกมือกราบ แถวข่วงแก้วนี้ก็ตั้งสา สาธุ เริ่มต้นเดือนเมษา เจ้า จะเข้าปี๋ใหม่เมืองแล้วเน่อ โอ้ยจ้ะ นักแก่ น้อมไหว้ กิ๋นข้าวงายมานั่งบนเวทีลวด ขอสวัสดีตึงคนแก่คนเฒ่า ต๋นตังละ นี่ก็ลูกเต้า ต๋าลาบเต้าตังพระพุทธา อี่น้องเอื้องคำจะขอไหว้สาปะ แก้วรัตนาตี้ได้ฮักษา ตึงก็บ่ว่าปี้น้องเอาอาตี้ปากั๋นมาในงานครั้งนี้ โอ้ วันนี้ปี้น้องหลายบ้านหลายจองนะครับ จะได้บรรพชาเตยเนาะ เจ้า บวชสามเณรภาคฤดูร้อน มีหลายงานนะเจ้า แล้วจะจวนปี้น้องตังหลาย เน่อเจ้า สำหรับวันนี้มีเพียงงานบวชพระปั้นตึงบรรณะตังศาสนา ตึงก็บ่ว่าปู่ป้าลุงอาตี้ปากั๋นมาตึงสิบสาวเจ้าบ้าน วันนี้จ้างซอจันทร์ติ๊บเอื้องคำ มีก๋านมีงานลวดมาจูจ้วยกำ ลวดสวัสดีปี้น้องเจ้าบ้านตี้ได้มากิ๋น มาตาน ตึงก็บ่ว่าคุณป้อคุณแม่ วัดนางแลเปิ้นก็ได้จัดก๋าน เมื่อมาเขตตัดตี้ลำปาง อี่น้องเอื้องคำลวดสานกราบไหว้ จะจวนเอาใจ๋จันทร์ติ๊บอ้ายปี้ นี้แหละเนาะ ยามเมื่อมาซอวัดนางแลครั้งนี้ ครับ โอ้ วันนี้ตึงวัดตึงโฮงเฮียนเน่อ น้องเอื้องคำเน่อ จ้วยกั๋นนะเจ้าเนาะ ครับ สวัสดีครับ นายมอนวันนี้มาซอตี้เขตยังวัด ยินดีต้อนรับกับปี้น้องตังหลาย บ่าเดี่ยวเปิ้นมากั๋นตึงญิงตึงจาย เปิ้นว่าญิงก็หลาย เปิ้นว่าจายก็ต้องมา จะจวนเอาใจ๋ มีแผวงานบวชละอ่อนนะ นี้แหละเนาะ 10 นิ้วจ้างซอลวดยอกราบน้อม อ๋อ ต้อนรับปี้สาวคนงาม สวัสดี มาตวยเน่อ โอ้ย อย่ามางามเลย จ้างซอก่อนแต่ โอ้ แต๊ก่ะแต๊ นึกว่าดารา แน่ ขอบคุณเจ้า ขอบคุณครับ แม่เลี้ยงหยังหา อันนี้ของคุณปี้หยังหา อ๋อ แม่เลี้ยงนิพากับแม่เลี้ยงก้อย ขอบคุณเจ้า ตวง ปี๋นี้ข้ายืมชุดมาแต่ ขอบคุณนางรางวัลนำปัน กับแม่เลี้ยงก้อย รางวัลนำมอบเพิ่ม 200 ก่อนแลงแผงน้อยจะได้เงินเป๋นแสน หัวหมานนะเจ้า หมาน หมาน หมานเน่อ ฮ้องจมูกจะจูงมันมาเน่อ เห็นไหม เน่อเจ้า วันนี้มันก็เป๋นวันดี เปิ้นจะทำพิธีงีเปกตุงบวชพระ ปี้น้องนาบ้านเฮา เปิ้นตึงนาบ้านละ ได้ยกฐานะมาร่วมกั๋นนาทำบุญ มากั๋นนาตึงเฒ่าตึงแก่ ปี้น้องนางแลบ้านลบละยังหายสูญ ปงมายังพก เปิ้นมีงานบุญ จะขอขอบคุณแผวเจ้าภาพเก่า เจ้า หลายบ้านนะน้องเอื้องคำ โอ้ย ฮ่ำหื้อหมดเน่อ ไอ้จันติ๊บ วางศิลาฤกษ์องค์พระเจดีย์ ก๋านงานจะมีกิ๋นตันใหญ่หลวง เน่อเจ้า วันนี้ซึ่งเป๋นวันดี มันเป๋นวันดีว่าสีใส เป๋นว่าเป๋นวันหานะมงคลดิถี ฤกษ์มันก็งาม ยามก็ดี เคราะห์ภัยดีตึงบ่หื้อมา ถ้าขอหื้อแป๋งจิตแป๋งใจ๋งามงาม เหมือนกับแสงตะวันโผล่ขึ้นขอบฟ้า เอามันแจ้งเนี่ยเนาะ แจ้งแก่ไปหน่อยแต่ แหละเนาะ เหมือนกับดวงตาวันนะโผล่ขึ้นนะขอบฟ้า เตวบุตรเตวดาส่องหุงเล็งหัน เปปางางรักเปสักขี พยานกิ๋นกิ๋นนะตานตานเกิดขึ้นแล้วเจ้า วันนี้ซึ่งเป๋นวันดี พระเจดีย์จะได้สร้างแล้วเล่า ไปเจิญนะตึงหนุ่มมาตึงเฒ่า พระสงฆ์องค์เจ้าเข้ามาทำพิธี มันก็พร้อมใจ๋กั๋นนะปู่ลุงแม่ป้า ขอหื้อมีก็สง่าราศี วางศิลาฤกษ์เจดีย์ ก๋านงานมีมากิ๋นวันนะตานต้อง เรียนเจิญปี้น้องตังหลาย เข้าไปตังใน บ่าเดี่ยวพิธีเปิ้นพร้อม เจ้า จีบละเนาะ มันเป๋นวันดีวันสีใส เป๋นว่าเป๋นวันหานะมงคลดิถี เพราะว่าตะกี้เปิ้นได้ทำพิธีก๋านงาน เปิ้นมีตวยกั๋นต๋อนเจ๊า จ้างซอจันติ๊บเอื้องคำ มานั่งก๋างหามได้มาซอกู้เก๊า จะมาเอาใจ๋คนแก่คนเฒ่าร่วมเป๋นกั๋นเจ้าในงาน ครับ โอ้ ต้อนรับปี้น้องนะครับ หลายบ้านหลายจองเน่อ วันนี้จ้างซอเป๋นแผนกต้อนรับ ยามเมื่อมีเวียก ยามเมื่อมีก๋าน วัดนางแลมันจะได้จัดงาน ให้มีรูปหล่อจ้ะ มีตังค์ตวยกั๋นเสี้ยงหัน วันนี้ปี้น้องมาหลาย ตึงญิงตึงจายได้มาจู้จ้วยกั๋น จิม และนะ กะตึงญิงกะตึงจาย เปิ้นมาจู้จ้วยกั๋น มางานค่ำน้ำเยี่ยมอุ่นใจ๋อย่าเลียตี๋น กำนะบ่าเก่าว่าคนเฒ่าจ๋ำศีล ต๋ามความจริงหวังเอาบุญนะไปนา สัตว์ทางตักบาตรทำบุญ เหมือนเฮาลงทุนนะออกปันนะไปกา พร้อมใจ๋กั๋นนะปู่ลุงนะแม่ป้า เปิ้นมาโมตนา เอาว่าปู่ เจ้า เรียนเชิญเข้าไปนั่งตังในวัดเน่อแม่เน่อ มีงานนะกับวัด เปิ้นมีงานนะกับวัดนะ ฝูงเตวะทัตนะตึงบ่หื้อมาสูญนา วัดเฮางานนั้นแลมีงานบุญ ขนุกนะบำรุงมาขึ้นละมาต๋ามสร้าง ขอหื้อมันหมด ขอหื้อมันใส หื้อมันแจ้งเหมือนไฟใสอย่างน้ำค้าง จี ละเนาะ หื้อมันแจ้งอย่างไฟใสอย่างน้ำค้าง วันพญาเจ้าจ๊างอย่านั่งเต้นคำเหลือง พระเวสสันดรอย่ากลับเข้าครองเมือง เสนาเนืองนี่เดือดกั๋นแจ้วแจ้ว ส่วนตั๋วพญาศรีสนชัยได้ยกโต้ษอภัยหื้อต้านเจ้าหมดแล้ว จะได้คืนแผวจ๊างเผือกแก้วตี้จะเอาสู่วัดนานางแล โอ้ วันดีขนาดแต่น้องเอื้องก่ะ เจ้า 1 เมษายน มันเป๋นวันดีวันสีใส สว่างวันพญาเจ้าจ๊างอย่านั่งเต้นคำเหลือง พระเวสสันดรอย่ากลับเข้าครองเมือง เปิ้นว่าเสนาเนืองนี่เดือดกั๋นทั่วห้อง คนหาแก้วตังเจ็ดประก๋าน ปึ๊ดจะตกลงธรรมในห้องเต้ตอง เอาสักห้า ถ้าอย่าแควนหน่อยแหละ เย็นหน่อยบอก แลเนาะ มันก็เป๋นวันดีสีใสบ่เศร้า วันพระพุทธเจ้าจะตรัสเนื้อพญา โสธิยพราหมณ์ได้ถวายยาคา พระองค์มาเอามาสี่เป๋นแต้งแก้ว พญามารมันมาลักหมายต๋า เพราะมันอิจฉาอยู่บ่ลืมนาบ่แล้ว ใจ๊ลูกสาวงามมาสามนางมาแอ่ว มันมาเต้นกะแด่ว มาฟ้อนกั๋น หล่อพระพุทธเจ้า พระพุทธองค์ทรงนั่งสมาธิ นั่งระลึกนสติ ตึงบ่ปากนาบ่จ๋า แม่นางธรณีได้เสด็จออกมา ได้ปิดเกศาเป๋นฝนตกน้ำท่วม เสียฝนตกหนัก น้ำนองมาหลาย พญามารฉิบหาย ปากั๋นต๋ายจมน้ำ จีบละเนาะ เป๋นวันพระนางสีสุขีพองคต จะปราบเหล่าก๊กทศกัณฐ์ยักษา เป๋นวันพระลำไปเผากรุงโลกา เพราะนางสีดานี้เป๋นตั๋วต้นเหตุ บ่าเดี่ยวตำปูจะมีพิธีก๋าน โอเค ปี้น้องเอื้องคำตึงบ่เลิกเทศน์ ต๋อนนี้เฮาก็มาสังเกตเปิ้นจะได้ธรรมาภิ จะฮ้องเรียนเจิญนะ ตึงหนุ่มมาตึงเฒ่านะ ปี้น้องนะบ้านเฮามาสาวน้อยสาวจี๋ บ่าเดี่ยวตังนะยังเปิ้นจะทำพิธีวางศิลาฤกษ์เจดีย์เน่อเจ้า ฮ้องเรียนเจิญปี้น้องเอางาเข้าในศาลาพิธีเริ่มต๋อนเจ๊า